เอาไปกึ่งลำรถปุ้นนี่ คือเพิ่นคุณลุงกับไอ้พันธุ์ พ่อเสี่ยวพันธุ์ อันนี้ได้รับความเมตตาจากท่านพระครูปลัดวาโย ซึ่งเปิ้นก็อยู่ห้วยอยู่ดอยเหมือนกันนะ อันเนี้ยก็จิตอาสาเหมือนกันเนอะ เปิ้นเอามาฝากแล้วก็เอาไปตานด้วยกัน ตุ๊ลุงก็เอาที่วัดพระธาตุดอยน้อยนี่ไปเหมือนกันเนอะ เนาะ แต่ถ้าเสียงลำ เสียงลำมันเนี่ยมาแน่นหนาเลยนะ อันนี้เป็นเตียนน้อยนะ ที่อาจีตามปูจาที่โต๊ะหมู่บูชานะ ท่านอาจารย์พระครูสุเมธธรรมเสวี เปิ้นเอามาไว้นี่เนาะ พวกเจ้าก็เอาใส่รถไอ้อมรน่ะเนาะ รถแคปเหมือนกันนะเนาะ ทางหลังวัดเสงก็หาเนาะ หลังวัดเสง สุมาเด้อเนอ ศรัทธาญาติโยมทั้งหลาย เปิ้นเอาเตียนมาฝาก มันจะอู้ถึงไหนเนี่ย ครับ ครับ อันตุ๊ปี้ อันแม่เจ้ามาเอาเนี่ย เอาเนี่ยครับ เอาเนี่ยครับ ครับ ครับ เอาเนี่ย เดี๋ยวก่อนเนอะ เดี๋ยวสุมาเนอะ สุมาเนอะ ศรัทธา สุมา เจ้าเปิดไมค์สักกำ อู้ไปจนมึน เนี่ย กังเนี่ย ท่านพระครูเปิ้นมานั่งเฝ้าอยู่เนี่ย อันก็เตอก็อันเกรงใจเปิ้น เปิ้นใค่หันตุ๊ลุงว่าจัดจะฮือเอ้นะ กูเตอเปิ้นจัดตั้งลุ่มบ่เนาะ แต่ว่าเดี๋ยวนี้เปิ้นมาผ่อ เปิ้นเอาเตียนมาฝากเนี่ย อาจารย์พระครูสุเมธธรรมเสวี โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูปลัดวาโยโดยนะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อันนี้แม่จันติบเนาะ เจ้า แม่จันติบสบายดีบ่ ก็มันก็เจ็บหัวเข่าอยู่ตามเดิมนั่นนะเจ้า ปวดเมื่อยเมื่อยเลยนะ ฟังเจ้าแล้วก้า เจ้าตั้งแต่เจ้า เจ้า อ๋อ กำแรก ดีครับ แม่กำลังนั่ง อันนี้เลยเนี่ย นั่งกรรมฐานอยู่ ก็เลยไปสวดมนต์เสร็จแล้วก็นั่งอยู่ชั่วโมง พวกก็ฟังกันแฮมากันเนาะ เจ้า โอ้ แม่จันติบ วันพุธไปก็จะไปตันออกนะเจ้า เออ ก่อน เอ้ย เจ้า ถ้าจะมดขายนะ จะไม่ได้ไปนั่นแหละ เออ ก่อนเป็นหยัง ไม่เลี้ยงบ่หินดักแป๊บอ่ะ ก่อน ก็ถ้าไปจะเอิ้นมาบอก เออ ไอ้แป๊บอ่ะ อันน่ะ ก็มีอยู่ เปิ้นก็จะมาอยู่เนาะ เดี๋ยวอาจารย์ได้อู้ก็ได้นะ ไมค์ตัวนี้ได้นะ เจ้า อาจารย์เปิ้นบอก อ้าว ขอบคุณแม่จันติบเนอะ เจ้า เป็นกำลังใจ เปิ้นมาผ่อตุ๊ลุง จัดจะฮือกับธรรมดาเนี่ย ตุ๊ลุงนะ ดู มันมีกับอันนี้ มันมีสำคัญหมดอ่ะ หนังสือหมดนี่นะ ได้อ่านหมดอ่ะ เจริญปอน กราบนมัสการเจ้าตุ๊ลุง อ๋อ โยมพิสมัยเนาะ เจ้า อ๋อ ฟัง ตุ๊ลุงพูดถึงกล้วยทอด วันนั้น กล้วยทอดจากเวียงป่าเป้า เออ นะกะแท้ เนาะ ก็ถึงข้าวอุ่นไม่ได้เอาไปสักกำ อ๋อ ก็มันทอดข้าวเจ้านะ อันโยมสีดาเอามาถวายตุ๊ลุงอยู่เหรอ อุ่นๆ ฮ้อนๆ ตุ๊ลุงเอ้ยเนาะ เออ น่ะ โอ้ มันหอมอย่า มันหอม แล้วก็วันนั้นก็นึกว่าข้าวคั่ว กลายเป็นอะหยังก็ของพระครูสุเวช เออ มันเป็นอันหนังก็หาแต่ เออ เป็นอย่าง น่ะ คล้ายๆ กับหนังนะ เออ พอมันข้าวโคบนะ เจ้า เหมือนข้าวควบเนาะ พองเลยใจมาข้าวควบเนี่ยเนาะ เขาว่า เดี๋ยวข้าวควบกันเนี่ย เออ เออ แถม ก็กลายเป็นนั่น เนี่ย น้ำหนังจ้ะ เออ แม่น่ะ น้ำหนัง เออ โอ้ เขาเจ้ากินประจำ เจ้า เออ เจ้า ขอบคุณเด้อ โยมพิสมัยเนาะ บึกออกรายการอยู่เนาะ รายการธรรมะ ใช่ เออ วันพุธอะ วันพุธ วันพุธอะ สาธุ สาธุ เออ โยมพิสมัยจากแม่ริม รถไหมเนี่ย เออ แล้วติดแล้ว ติดแล้ว นมัสการ แม่จันสม เจ้า แม่จันสมมาแล้ว เหมือนกันแม่เจ้า เออ เจ้า โอ้ย ไปอันขึ้นเงินนะบัดเดียวดิ อ๋อ โอ้ จะหมดเวลา เลย เออ เอิ้นมาตังท่านเนี่ยกะ แม่กะ วันพุธวันเจ้าจังออกอยู่เนี่ย พวกเจ้าแหมชั่วโมงหนึ่งนะ อ๋อ ได้ 3 ชั่วโมงรอดวันเจ้าอ่ะ เออ เจ้านี่ 3 ชั่วโมงโลด เต็มอกเต็มใจแต่ เออ ตอนได้ฟังธรรมสักคำเดียวเลย วันนี้นี่คึกคักไปหน่อยเด้อ บึดอย่างหนึ่ง บึดอย่างหนึ่งเหมือนกันเด้อ แล้วพอดีมันขัดจังหวะหน่อย ท่านอาจารย์พระครูสุเมธเพิ่นมา แล้วก็มานั่งผ่อตุ๊ลุง แล้วมาลืมเปิดไมค์นะ ปิดจนมื่นบ่นี่ อู้ไปปิดจนมื่นแล้วลืมเปิดไมค์ว่ะ อาจารย์พระครูสุเมธหน้าวัดอัน เออ วัด วัดหมอฤๅษีกะ เพิ่นเอาเต็นท์มาฝาก เพราะว่าพวกนี้เอาใส่รถปิกอัพของงานโยมอมรวิดีโอ เพิ่นจะมาฮับตุ๊ลุงเนี่ยกะ แล้วเพิ่นเอารถตู้ไป ก็เป็นเต็นท์ เอ๊ะ ก็ตุ๊ลุงมันก็ได้จัดชั่วโมงเดียวกะ ชั่วโมงเดียวก่อนเนาะ ตี 4 ก็รอบหมุนอันนี้ ตี 4 รู้หมุน ตี 3 อู้ อย่ากำไหมเนาะ อัน เอาขายให้ลมเห็นหน่อยนี่เนาะ ก็จะสวดมนต์นะกะเนาะ สวดมนต์ สวดพญานกยูงทอง เดินทางปลอดภัยอันนี้เนาะ เจ้า มันคืออันแม่สงฆ์ก็จะไปวัดอัน ก็วัดหลวงตามา อ๋อ เจียงดาว เจียงดาวเนาะ แม่นนะ เจียงดาว เมืองนะ แล้วก็ลอดไปทางเจียงใหม่ เออ ไปตานให้ละอ่อน กำพร้าอย่างอีตัว ดีแล้ว ดีแล้ว สี่ห้าวัดเจ้า โอ้ ดีแล้ว ไปปิ๊กเหมือนกันนะ ตลอดปลอดภัยเนอะ อ๋อ ไปเดินทางตลอดปลอดภัยเนอะ วันพุธนะ สาธุ ปุ้น ดีมาดีเจ้า 12 นมัสการนะเจ้า ขอบคุณเนอะ 12 กันยาไปปะกัน 12 กันยาปะกันพี่น้องฝาง เจริญปอน ครับ ไหว้สาธุลุง แล้วแม่บุญพินนะ เจ้า เจ้านี่มันเต้นใช่ไหมมา โอ้ บ่ตัน แต่ว่าจะตึงบ่ตันได้ไหว้พระถึงตุลุง นะครับ ตุลุงจะไปทำบุญ 9 ภาษาอยาก 9 ภาษาว่ะ มาทำบุญ 9 ภาษาว่ะ มันโกบนรูอู่นะตุลุงนะ จะไปเก้าวัด จะว่าไปว่า 9 ภาษาใคร เดี๋ยวจะโอนสาธุปัจจัยให้ตุลุง 200 ให้ตุลุงเดินสายบุญเด้อ เพิ่นจะโอนให้เด้อ ถ้าจะบอกก็ตุลุงกันเด้อ แม่บุญพิน โรงพยาบาลลานนาเด้อ สาธุ สาธุ เจริญปอน ไหว้สาเจ้าตุลุงหนาน สอนรามเจ้า สอนรามปุมหลาม พระคุณสุเมธออกรายการตัวเหีย วันนี้ก็ไม่ก็วางเนี่ยมันตัวเปิ้นตะมือติ๊กๆ นี่ ไปแล้ว เดี๋ยวนี้ไปแล้ว ลุงดอยไปแล้ว เอาเปิ้นไปแล้วเนาะ มาไข้หัว แต่ว่าแม่ทำตับเตาน่ะจ้ะ เปิ้นหัว เปิ้นบวยอ่ะ เออ พระเจ้ายังบอกว่าจะตอบให้ยายเชื่อเนี่ย แม่ทำตับเตาน่ะ อดไข้หัวก็บ่ได้ เปิ้นไข้หัวจ้ะ เออ แล้วตุลุงไปตัวกับวันพุธอ่ะ เออ พวกนี้ไอ้อมรจะมาฮับ 4 โมงอ่ะ อ๋อ 4 โมงเมื่อเช้าอ่ะ 4 โมงเช้าเองอ่ะ 4 โมงรอบหมุน เออ ไปดี เป็นรถดีแม็กปิกอัพ อ๋อ เปิ้นนั่งรถ อากาศเปิ้นก็อันอากาศเปิ้นเอาอันเต็นท์มาฝากเนี่ย ถ้าตัดติมลำรถน่ะ แล้วพระครูเปิ้นก็ไปกันสุเมธ โอ้ เปิ้นก็ไปรถตู้กับโยมเปิ้น อ๋อ แล้วเปิ้นเอาเตียนมาฝากไว้เนี่ยเนาะ ไปรถตู้กับโยมเปิ้นก็ไปหลายกะ ตุ๊เจ้าไปจัดหลายแหละ อาจารย์พระครูสมหวังเขา อาจารย์รัตภพ หลายอยู่ ไปก็ได้ อ่อนจะลูกคุณมางานอยู่หลายวัน แม่อยู่ไหนก่อนแม่ โอ้ บอกที่เก่าน่ะ กับลืมแม่เสี่ยวแล้วจ้ะ โอ้ เออ แม่บัวบุญนะ โอ้ แต่ แม่ทำกับเตาแต่ว่าน่ะจะให้ อ้าว มันแซวกันเล่นม่วนเนาะ เออ อากาศมันจะเป็นกระแตดูเสี่ยวก็หลินมันโมนดีนะ เจ้า เจ้า ไหว้สา แต่พองหลินพองอันน่ะไปถือสาการ อันนี้แม่เสี่ยวบัวบุญเนอะ ขอบคุณหลายๆ เจริญปอน เจ้า ตุลุง ไหว้สาเจ้า เออ ติดแล้ว ตั้งใด อยู่ตั้งใด ม่คือดอยสะเก็ดอะเจ้า โอ้ แม่คือมาแล้ว บ้านท่านพระครูอ่ะ เจ้า เหมือนอาจารย์พระครูกำลังลงไปนี่นี่ เปิ้นเอาเตียนมาฝาก ผู้กับตุ๊ลุงก็ปวดหัวแตกเด้อ เปิ้นเอามากองไว้นี่เป็นปลุกเถื่อ เจ้า เปิ้นเอาเตียนมาฝากไว้เนี่ย ผู้ก็ได้ขนใส่รถไอ้อามอนกะ แล้วตุ๊ลุงก็จะไปกับเจ้าหมู่อ่ะ อาทิตย์ตุ๊ลุงก็อยู่ซื่อๆ ไว้อ่ะ แล้วอาจารย์พระครูลูกพี่เนาะ เปิ้นเขียนไลน์มา ตุ๊ลุง 4 โมง อามอนจะไปฮับเด้อ ก็มีบุญได้ไปแอ่วหาอยู่เนอะ มีบุญได้ไปแอ่วอยู่ พวกไป ขออนุโมทนาชวนตุ๊ลุงไปเด้อ โอ้ บ่ได้ไปช่วยนะ ขอบคุณเด้อ เจ้า ไหว้สา เอาบุญมาฝาก เจ้า เอาบุญมาฝาก ขอบคุณ เจ้า พี่น้องแม่คือดอยสะเก็ดเด้อ บ้านของอาจารย์พระครูสุเมธธรรมเสวีเนาะ เอาเข้ามาแถม เวลาเหลือหลายอยู่เนอะ 089 955 6506 ว่าได้ 28 สาย วันนี้ขอขึ้นมา 30 สายแล้วเนาะ ว่ามันแรงนะ ได้ 28 สายอะ เดี๋ยวนี้สายที่ 18 จะมีไผจ้า เนี่ย ตอนบ่ายนี่นะ ตอนแรกนะ มันสายห่าง โทรเข้ามาเด้อ สนาเด้อ ว่างๆ ก็โทรเข้ามาอู้กัน เช็คคลื่นเช็คสายเนาะ เจริญปอน วันนี้นี่ปิ้นคึกปิ้นคักหน่อย ครูบาอาจารย์มาเยี่ยมมาเยือนเข้ามาในห้องส่ง เอ๊ะ ตุ๊จัดอย่างเอี้ย เนี่ย ก็อย่างเอี้ย ลูกทุ่งอย่างเอี้ยนี่ ก็เยี่ยมเปิดแอร์น่ะ ปวดโตแต่ก็ลืมไปกับเปิ้นเข้ามาเปิ้นฮ้อน เฮามันยามนะ ฮัลโหล อู้ได้เลยอ่ะ ตุ๊ลุงอู้แซกไปเนาะ เจริญปอน เสียดาย เข้ามาใหม่ เข้ามาใหม่ เข้ามาใหม่เนอะ 089 955 6506 บ่สมบูรณ์สักเท่าใด วันนี้นี่ตั้งอกตั้งใจเหมือนกันนะ เดี๋ยวหลวงพ่อก็มาอ่ะ ตุ๊ลุง อันเตียนเฮาก็เหลือจะหลาย เอาไปตานพ่อลอยอ่ะ เตียนริมหลวงก็มีนั่นเนาะ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้วเนอะ ไหว้สาเจ้า ติดแล้ว เจริญปอน อยู่ไหน แม่ถ้ำตับเตาเนอะ โอ้ มาแถมแล้ว แม่ถ้ำตับเตา ชัดเจนดีเหรอ ถ้ำตับเตานี่อยู่ฝางเนาะ ชัยปราการเจ้า ชัยปราการกันเนาะ ชัยปราการ ที่แม่บัวบุญว่าตะกี้ แม่บัวบุญตลกอะ มันเคยได้ยินว่า แม่ถ้ำตับเตา เตานี่เอามาตำก็ลำเนาะ ยำเตาอะ โบราณ ก้อนเดิมเพิ่นว่าถ้ำตับเตาเนี่ย ถ้ำตับเตาเนี่ย เจ้าของของง่ายๆ อะ ถ้ำตับเตาไอ้เนาะ เจ้า ถ้ำ ได้ยินหน่อยเดียวเนาะ ชั่วโมงแรกได้ยินเนาะ เดี๋ยวนี้ได้ยินอยู่กะ เจ้า อ๋อ ดีกะ แล้วก็อันชั่วโมงแรกได้ อันตอนนี้ขึ้นได้ยินแล้วก็ กันชั่วโมงที่สองขึ้นได้ยินนะ พอโดมเปิ้นตัดสัญญาณไปก็ ตอนนี้มันได้ยินนะเหมาะ นั่นเดี๋ยวนี้ก็ตั้งสายไต่ สายไต่ก็ดักไว้นี่ อันเตียน ห้วยตองสัก ห้วยตองสักดักไปไหนแก่นว่านะ ได้ยินอยู่ก็ห้วยตองสัก ตั้งสายไต่ลองโทรเข้ามาล้อ แม่ปานีเขา แม่บุญศรีเขาจะเจริญพรเด้อ สาธุ แม่ถ้ำตับเตา อ้าว เจริญปอน อ๋อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้า ยายพร ล่องงัวแดงมาแล้ว ยายพร สันกำแพงเชียงใหม่ ล่องงัวแดง ฟังเจ้าแล้วก็ ฮะ ลูกจะไปไหนครับ ไปเวียงแหงนะกะแม่ ไปเวียงแหงไปตานตีนนะกะ ไปกองลุ่ม วัดกองลุ่มนี่เป็นวัดเจ้าคณะอำเภอเนอะ วัดเจ้าคณะอำเภอเวียงแหงนะ เนาะ เวียงแหง ไปช่องลักแต่ง ไปเป่งหลง ไปหลายตีกะ เนาะ ไปกินไปตาน ไปสามจุดอะ เก้าวัด ไปปิกเนี่ยกะ มันจะไปนอนไหม มาทางห้องวัวแดงแล้วจ้ะ พี่นางกะก็วางกันกันเนาะ ตัวเก่านี่ไปทำบุญดอยอมก๋อยไปก่อนนี่ ลอกวัวแดงให้ก่อนจ้ะ เอาไว้ปีหน้าค่อยว่ากันเนาะ เอา ขอบคุณยายพรหนักๆ เด้อ สาธุ ศรัทธาก็เกมเด้อ เกมโตเด้อ พวกนาเดินทางปลอดภัย ปลอดภัยกันกู้ขบวนเด้อ รถตู้ ค่อยไป มันต้องฟ้าว เจริญปอน กราบนมัสการท่านเจ้า โอ้ หลวงพ่อมานิดมาแล้ว นั่น พิชิตสังฆทาน ถูกต้อง อันนี้ดังเลยนะ พิชิตสังฆทานนี่นะ โอ้โห วันนี้ญาติโยมบ้านต่อสันทรายเนอะ อำเภอสันทรายเพิ่นมาเยี่ยมลุง มาวัดหอมบุญ มาแล้วกันหลายกิน มากินข้าวตอนเนี่ยนอนก็หลับว่ามันเย็นเลยว่ะลุง มันม่วน มันม่วนแล้วเพิ่นลวดไปวัดหลวงพ่อบุญปันแม่โป่ง ที่ได้ให้ปิ๊กถึงบ้านต่อเนาะ เพิ่นมาหอมบุญ เพิ่นก็เลยมาหอมตานตัวเอง ที่เพิ่นฝากมาเนี่ย เพิ่นว่าโทรกันนะตุลุง เพิ่นฟังตุลุงยองเขาฟังตัวเจ้านั่นแต่ฟังตรงนี้โทรหากันเองไง วันนี้ เพราะอันละวันนี้ วันนี้ นี่ พวกเจ้าก็ตั้งใจดีๆ พวกเจ้า เอา 4 ชั่วโมงเดียวเนาะ พวกก็ 4 โมงก็รอบหมุน ชั่วโมง 4 โมงก็รอบหมุน คนเต้นขึ้นรถอันนี้ เจ้าที่เพิ่นมาหอมบุญนี่เนาะ เพิ่นก็ถวายจตุปัจจัยให้หน่อย ซองใหญ่นั่นหลายเจ้าหน่อย แล้วก็ที่เพิ่นฝากมาก็มี พ่อประยงเด้อ พ่อประยง แม่จันทา อาสากิจ อันนี้เพิ่นตานเด้อ หาพ่ออุ้ยจันทร์ แม่อุ้ยเต็ง ธรรมจักรนะ แล้วก็อันนี้ยายจันทา แล้วก็ลูกเพิ่นชื่ออาเกียงไกร จันทายศ อันนี้ก็ซองหนึ่ง ถ้ายายเมฆ น้ำห่วมทำบุญนะ หามซองนั้นประชาหลายคนเนาะ เพิ่นเขียนชื่อ ก็ลองขอขอบคุณเด้อ เอาไว้เป็นยอดทานต่อไปข้างหน้าแถม ฮับอันใดตานอันใดได้ก็อุทิศส่วนบุญร่วมกัน อย่างที่ลุงเทศน์ตะกี้ว่า อันห้องเพิ่นไปทำบุญแล้วตกก็บ่ทำเลยนะลุง ว่ามันจบสักกำเจ้า ท่านพระครูเพิ่นมา พวกก็มาว่าแถม ลุง แต่ว่าตะกี้นะ ผมจำได้ ผมฟังสองเทื่อเนาะ เขาจะมีกับบริวาร มันมีสมบัติอย่างเนาะ ลุงเนาะ พวกก็ว่าแถม ครับ เราก็พูดกันว่า เฮาตานคนเดียว ผมมีกับสมบัติ มีบริวารอันนี้ ที่เพิ่นมาตานลุงนี่ ลุงก็เอาตานต่อไปข้างหน้าเนาะ การตานกันบอกกันไปกับคนไทยอย่างรวดไปตั้งแต่ผมไม่ได้ให้ถึงบ้านนะลุง สถาบันต่อเนอะ สันทรายบ้านต่อเพิ่นฟังตุลุงนี่มาแดงนี่นะ ฟังตุลุงเทศน์ ฟังศรัทธาทั้งหลาย ใครหาห้องบุญปรากฏมา โอ้ ดีกันเนาะตุลุงเนาะ พวกตุลุงไปกัน 4 โมงเนาะ ตี 4 ครับ รอบหมุนอะ ตี 4 รอบหมุนนะ แต่รถเป็น 70 80 แล้วรถ ก็รถตู้เนาะ รถตู้ มีปิกอัพก็มีอะ เดี๋ยวรถส่วนตัวทำหลายสิบ หลายสิบคันอยู่เนาะตุลุงเนาะ ขออนุโมทนาบุญด้วยเนอะ ยินดีปอหลวงพ่อเนอะ งวดนี้มันได้เจอกันวันที่ 12 ก็ตัดวันศีลแถมละ สาธุ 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 บุญฮักษา สบายปุ้นเนอะ ประจันเนอะ เจริญปอน เฮ้อ เจริญปอนวะ เจริญปอนหมู่เดียวกันวะ สาธุ กลับมาจะตุลุงรอบสอง โอนมาแล้วเนอะตุลุง อ๋อ แม่บุญพินเนาะ ร่วมทำบุญกับตุลุงเนอะ ถูกต้อง ถูกต้อง จ้า เจ้า สาธุ แม่บุญพิน อ่ำคดเลยเนาะ เจริญปอน แม่บุญพินเนาะ ฮัลโหล โอน ครับผม อู้เลย นมัสการ ทางใดจ๊ะ ตุลุง ทางใด ทางใด รายงานตัวก่อน เจ้าสเก็ต ฮัลโหล ครับผม ฮัลโหล ติดแล้ว ติดแล้ว ว่าเลย ครับผม อยู่ไหน อยู่ไหน ดอยสะเก็ด อ๋อ ดอยสะเก็ดอะ ครับ วัดป่าไผ่ วัดป่าไผ่ โอ้ ตุปีกะ ครับผม ครับผม โอ้ ไหว้สา ไหว้สา โอ้ ครับผม ครับผม ครับ ตุปีสมเพชร โอ้ นักเทศน์เสียงทอง ผมจะออกกี่โมงครับ หลวงพ่อ ฮะ จะออกตี 4 เหรอ ครับ ครับ ตี 4 รอบหมุนครับ ตุปี ครับ โอ้ย ไปวัดกองลมนี่ ครูบาบุญช่วย หลวงพ่อพระครูกันตะ ฮะ หลวงพ่อพระครูเจ้าคณะอำเภอกันตะ อ๋อ เจ้าคณะอำเภอ ครับ วัดกองลมนี่ เออ แต่ก็ โอ้ ตุ๊ปี้ฮู้จักได้ กันตะหยังก่อ กันตะหยัง กันตะยาว กันตะหยังนี่พ่อก็ เออ เปิ้นโตเปิ้นสูงนะ สูงขนาดน่ะ ฮะ สูงยาวเขาดีเน่ะ เออ อันนี้ ไปบ่อทอง วันที่ 2 กันเลย ฮะ พอดีญาติโยมก็จะหอมร่วมทำบุญกันที่ตุ๊ลุงนี่ โอ้ ดีกะ ดีกะ ขอบคุณหลายๆ พี่ พอดีพ่อก็ไม่แอวเนี่ย ก็สินอนตาลิโย อ๋อ ตาลิโยอะ ครับ โอ้ ตาลิโยนี่กว้างขวางเด้ ได้ยินหลวงพ่อบุญ หลวงพ่อมานิตว่าเป็นกำนันก็มี รองนายกก็ตาลิโยหนักขนาดนั้น เป็นกำนันครับ โอ้ แต่ที่ไปส่งตุ๊ลุงดิษฐ์นั่น พ่อน้อยศรีนวลตาลิโย เออ พ่อน้อยศรีนวลเนี่ย อันนี้ตาลิโยเหรอ อันนี้ตุ่นตำรับกันเนี่ย ครับ เอา เพิ่นก็จะเก็บกับขับรถ ผมโจ้ก็ได้ก็เป็น 10 กว่าปี 10 ปีแล้วก็ครับ อ๋อ แล้วก็ไปด้วยกัน เป็นมัคคุเทศก์ให้เพิ่นไง อ๋อ อ๋อ ครับ เดินทางปลอดภัยโดยสวัสดิภาพนะครับ โอ้ ขอบคุณตุ๊ปี้หลายๆ เด้อ ยาเกเมานิดหน่อยเลย หอมดองเพิ่นลำกันนะ หอมตอกดอง ครับ ครับ โอ้ ไหว้สาตุ๊ปี้เด้อ ครับผม สาธุ สาธุ ตุ๊ลุงอัน ตุ๊ลุงบ่ค่อยจำเสียงเปิ้นนะ เพราะว่าคนบ้านก็สุมาเด้อพี่เด้อ ตุ๊ปี้สมเพชร นักเทศน์เสียงทองจากวัดป่าไผ่บ่อทอง ป่าไผ่บ่อทองเนาะ อ้าว สา เจริญพร 23 ได้ ปล่อย มันปล่อยเน็ตมากันเนาะ อ๋อ แม่ป่าตึง บันทินะแม่เนาะ ฟังกันหลายเนอะ โอ้ ขอบคุณหลายๆ เนอะ แม่ป่าตึง บันทิ โอ้ ฟังสิ 10 ปลายอยู่นี่ ดู โอ้ กำลังใจเนอะ ขอบคุณหลายๆ เนอะ พี่น้องเฮา คุณยองเหมือนกันเนาะ แม่ป่าตึง เจ้า บันทิ สาธุ สาธุ เจ้า ไหว้สาเจ้า บันทิก็ฟังกันจัดหลายเอ้ยเนาะ ไอ้เวียงยองเขา เจ้านี่ก็อันไอ้จอมยุทธเขาก็โทรมาเนาะ จอมยุทธแสงสองแผ่นดินหลังไมค์ เจริญปอน เจ้า ตุ๊ลุง อันแม่วานติดเตธรรมน่ะ ไอ้ท่องอย่างบทก้อนนี่มันได้อะ หยังก็ ท่องอย่างบทก้อนเอาดีกว่าค่ะ ถ้าจะดีอยู่เนอะ เตธรรม มันเวลาเขาอู้เป็นเพลงแล้วมันฟัง มันก็ เออ แต่ เขาท่องเป็นก้อน เจ้า ไอ้แม่ฟังตีอันอีน้องน่ะเปิ้น อันที่เปิ้นนั่งเล่า เปิ้นเล่าพระเจ้า 10 พระองค์ก็ อ๋อ พระเจ้า 10 จาตินะกะ เออ พระเจ้า 10 จาติ เปิ้นก็เดี๋ยวนี้ก็หาได้จาติที่ 6 อยู่ อ๋อ แม่ฟังได้จักวัน โอ้ ดีกะ ดีกะ เอามาเล่าก็ดีกะ เอาแบบนี้ดีกว่า ถ้าได้ซอหาก่อนเด้อ เออ ยกห้วยแล้วก็ฮู้ดีด้วย เดี๋ยวเพิ่นจาติที่ 6 ละ ไอ้แม่ฟังมาแต่เพิ่นจาติที่ อ๋อ ดี 2 เออ เพิ่นก็เอาข่าวโน่นข่าวนี้ แม่ใครได้ฟังปูร้อยเอ็ดเนี่ย อ๋อ อามีนเอามาอู้เป็นก้อนอีเนอะ ต้องของเป็นคำ จะได้ เป็นคำอะ จะได้ค้นคว้าคำๆ เนาะ ฟังยาก เนาะ ค้นคว้า ขอบคุณแม่เนอะ แม่เจ็ดยอด โดยสวัสดิภาพเนอะ โอ้ ขอบคุณ ขอบคุณ สาธุ สาธุ อันนี้แม่เจ็ดยอดเนอะ เปิ้นก็เสนอแนะ เป็นคำเสนอแนะมาก็คอยพิจารณาเนาะ อู้เป็นกำเป็นก้อนก็ดีเนาะ อย่างของอาจารย์นิพนธ์ก็นะ นิพนธ์ดอยสะเก็ดก้าอีนะ ก่อนเจ้าก็เขาทาของหลวงปู่อุ้ยเฮาเนาะ เอามาทำแล้ว เหลือทำ 5 นาที 319 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังได้แม่ เอ้ย แม่อยู่ แม่กะตัง มันไปบันเนอคู่โอนแม่จ้า เออ แม่บุญ แม่บัว แม่บัวพัดอะ เออ แม่บัวพัดอะเนาะ เออ ฟังอยู่เนี่ย มันโคตรต้านคน กดไปสิเนี่ย แต่ โอ้ สายตุ๊ลุงนี่หนักเนาะ เพิ่นชอบ เออ ยอง เพิ่นฟังยอง เพิ่นโมนหลัก เออ ก่อน เออ มันนั้น เวลาตุ๊ลุงมันเปิดสายหลายอะ แต่อ้ายกับเพิ่นก็เลย แม่นๆ เพิ่นก็เลยซุ่มกัน วันพุธมาเจ้าบ่ออกนะ ออกชั่วโมงหนึ่งอะ มาเจ้านะ เออ แล้วเมื่อวานเนาะ เมื่อวานเนี่ย พุธวันเสาร์เนี่ยมีแหละ อ๋อ มันจะมีอันแรกนี่ก็วันพัดวันศุกร์ได้กันไหม จ้ะ อ๋อ แต่วันเสาร์ก็เป็นรายการอื่นไป อันนี้เสาร์ติดนี่นะ จ้ะ เจ้า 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 ได้เอียเนาะ ขอบคุณแม่นักๆ เด้อ เจ้า โอ้ แม่บัวพัด ใกล้ๆ กับบ้านครูโอน พูดแต่โจ้ครูโอนไปเอิ้น แต่ไปหับครูโอนเด้อ ครูโอน เออ พี่หนานเจ็ดสี เจ็ดลินเขาเนี่ยนะ ไปกินไปตานด้วยกันเนาะ 089 955 6506 นะ เหลือแถม 4 นาที ห่างเวลาเปิ้นด้วยเนาะ โอ้ 26 สายแล้วเด้อ เดี๋ยวนะ ถึง 30 เองก็ว่าใน 28 กันนะ ไอ้วันนี้นี่มันขาดขั้นตอนไปหน่อยนึงเจ้านะ ประมาครูบาอาจารย์เปิ้นเข้ามาในห้องส่ง ตุ๊ลุงก็เลยแสน เลย แล้วซ้ำมาลืมเปิดไมค์น่ะ ดักเปิ้นจัดมือน่ะ อู้ไปเป็นหยังเนาะ เฮาก็ไมค์มีสองตัว เอายืนให้เปิ้น เปิ้นขึ้นตา เมา เมา เมาเนาะ อาจารย์พระครูสุเมธธรรมเสวีนะ ครูบาอาจารย์เฮาทำตูนหนึ่งเน้อ อันนี้เปิ้นเรียกว่า พระไตรปิฎกเคลื่อนที่นะ เปิ้นตอบปัญหาหยังก็แคล่วคล่องว่องไว เข้าใจชัดเจนดีนะ บุกเปิ้นก็จะไปเน้อ เปิ้นจะไปกับญาติกับโยมพี่น้องบ้าน บ้านตา บ้านนั้นเนี่ยกะ บ้านนั้นปากตั้งสามัคคีอะ เปิ้นเอารถตู้ไปทำการหนึ่ง แล้วก็เตนเนี่ยมันมีตี้ไว้ ก็เลยมาไว้ตี้ตุ๊ลุงเนี่ยนะ ตุ๊ลุงก็ได้ยกใส่รถอมรนี่ พี่ยันอมรเนอะ ตุ๊ลุงอย่าเติมน้ำมันเถอะ พี่ฮะ อย่างมันก็ 300 นะกะ เติมน้ำมันเถอะเนอะ เจริญปอน ใช่ ใช่ เจ้า ฟังอยู่ วันนี้ฟังแล้วบอก ฮะ เมื่อไหร่จะประกาศนะ แต่ว่าทั้งหมดเรื่องประกาศวันนี้ แม่อยู่ไหน แม่อยู่ไหน อยู่เวียงกุมกาม โอ้ เวียงกุมกามกะเนาะ แม่หยังน่ะ แม่หยัง ว่าไหม แม่เวียงกุมกามเนาะ แม่เวียงกุมกาม เออ ตุ๊ลุงมันขี้ลืม แม่บัวพัด เออ แม่บัวพัดเนาะ แม่บัวพัด โทรมาประจำ ประจำ วันนี้ตันแล้ว บัวพัดหลายบัวพัดนู่นนี่นะ บัวพัดฝางก็มีนะ จ้ะ ใส่แน่นเนาะ ฟังชัดเจนดีเนาะแม่ ชัดเจน พรุ่งไปด้วยกันก่อ เออ มันได้ไป อ่ะ เป็นหยัง อนุโมทนาบุญกันแล้วกันนะเนาะ เออ อย่างยายพรก็เอามาตานทางเป้พงกะ ยายพรนั่นร้องโบแดง พี่นางก็เนี่ยยายพรเด้อ โตยเนี่ยไปแผ่บุญดอยเนี่ย อมก๋อยบ่เนี่ย เออ ลำมาแค่ แต่เราไปยังเพื่อนนะ ขอบคุณแม่บัวพัดหลายๆ นะแม่เด้อ เจ้า โอ้ เป็นกำลังใจเด้อ บุญรักษาเด้อ สาธุ สาธุ เอาน้ำสาย อ่ะ สุดท้ายได้แต่ อ่ะ 27 นี่หน่อยเริ่มว่า 28 สาย ติดนะ เอิ้น โอกาสหน้าก็โทรมาเด้อ มันโมนตอนโทรศัพท์เนี่ย รุ่นกันนะเนาะ เมื่อมีแล้วตุ๊ลุงก็ปิดสายเลยเนาะ เอาทวนสายก่อน สายแรกแม่อวน กิติลังกา